층간소음 문제로 집주인 모녀를 협박하고 폭행한 남성이 경찰에 붙잡혔습니다. 경기 의정부경찰서는 오늘 의정부동에 위치한 연립주택에 사는 50대 남성 세입자 A씨를 특수협박, 재물손괴 등의 혐의로 체포했다고 밝혔습니다. A씨는 어제 오후 5시쯤 층간소음 문제로 술에 취해 주인 집을 찾아가 둔기로 TV 등을 부수고 20대 피해자의 얼굴을 때리고 이를 말리는 50대 피해자를 흉기로 위협한 혐의를 받습니다. 또 출동한 경찰이 체포 과정에서 타박상을 입어 공무집행 방해 혐의도 추가됐습니다. 경찰은 정확한 범행 경위를 조사 중입니다.